श्रीकृष्ण। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नारायणं नमस्कृत्य नमस्कृत्य नरं चैव चैव नरोत्तमम्। नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं देवीं सरस्वतीं सरस्वतीं व्यासं व्यासं ततो ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु अभद्रेषु नष्टप्रायेष्वभद्रेषु नित्यं नित्यं भागवत भागवतसेवया। सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके श्लोके भक्तिर्भवति भक्तिर्भवति नैष्टिकी। नैष्टिकी। హరే కృష్ణ. హరే కృష్ణ. అందరికీ ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా స్వాగతం. సో ఈ భాగవతం క్లాస్లో మనము 4వ స్కందము గౌణ సృష్టి అనేటువంటి ఆ స్కందంలోని మొదటి అధ్యాయాన్ని పూర్తి చేసుకొని ఈరోజు 2వ అధ్యాయంలోకి ఎంటర్ అవుతున్నటువంటిది. సో ఈ 2వ అధ్యాయము దక్షుడు పరమశివుని శపించుట అనేటువంటిది ఈ అధ్యాయం యొక్క పేరు. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము దక్షుడు పరమశివుని శపించుట అనేటువంటిది ఈ అధ్యాయం యొక్క నామం. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము మొదటి శ్లోకము. విదుర ఉవాచ విదుర ఉవాచ భవే శీలవతాం శ్రేష్ఠే భవేశీలవతాం శ్రేష్ఠే భవే శీలవతాం శ్రేష్ఠే భవే శీలవతాం శీలవతాం శ్రేష్ఠే శ్రేష్ఠే భవే శీలవతాం శ్రేష్ఠే భవే శీలవతాం భవేశీలవతాం శ్రేష్ఠే శ్రేష్ఠే దక్షో దుహితృవత్సలః దక్షో దక్షోద్రువత్సలః దుహితృవత్సలః దక్షో దుహితృవత్సలః దక్షో దుహితృవత్సలః దక్షో దుహితృవత్సలః దక్షో దుహితృవత్సలః విద్వేషమకరోత్ కస్మాత్ విద్వేషమకరోత్కస్మాత్ విద్వేషమకరోత్ కస్మాద్ విద్వేషమకరోత్కస్మాత్
విద్వేషమకరోత్ కస్మాద్ విద్వేషమకరోత్కస్మాత్ అనాదృత్యాత్మజాం సతీం అనాదృత్యాత్మజాం సతీం అనాదృత్యాత్మజాం సతీం అనాదృత్యాత్మజాం సతీం అనాదృత్యాత్మజాం సతీం అనాదృత్యాత్మజాం సతీం. హరే కృష్ణ. విదుర ఉవాచ విదుర ఉవాచ భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః విద్వేషమకరోత్ కస్మాద్ అనాదృత్యాత్మజాం సతీం విద్వేషమకరోత్కస్మాత్ అనాదృత్యాత్మజాం సతీం విద్వేషమకరోత్ కస్మాద్ అనాదృత్యాత్మజాం సతీం అనాదృత్యాత్మజాం సతీం. హరే కృష్ణ. మొత్తం శ్లోకం. విదుర ఉవాచ భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః విద్వేషమకరోత్ కస్మాద్ అనాదృత్యాత్మజాం సతీం విదుర ఉవాచ భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః విద్వేషమకరోత్కస్మాత్ అనాదృత్యాత్మజాం సతీం. హరే కృష్ణ. హరే కృష్ణ. నిన్న మొన్న చేయని వాళ్ళు ఎవరన్నా ఉంటే హ్యాండ్ రైజ్ చేస్తారా? హరే కృష్ణ. సరళాదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. విదుర ఉవాచ భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః విశ్వేషమకరోత్కస్మాత్ అనాదృత్యాత్మజాం సతీం. హరే కృష్ణ ప్రభు. రామాంజలి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే విదుర ఉవాచ భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః విద్వేషమకరోత్ కస్మాత్ అనాదృత్యాత్మజాం సతీం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చంద్రావతి మాత చదువు. హరే కృష్ణ మాతాజీ. విదుర ఉవాచ భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః విద్వేషమకరోత్ కస్మాద్ అనాదృత్యాత్మజాం సతీం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శ్రీదీప మాతాజీ వీలవుతుందా? హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ప్రణామాలు మాత. విదుర ఉవాచ భవేశీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః విద్వేషమకరోత్ కస్మాత్ అనాదృత్యాత్మజాం సతీం. హరే కృష్ణ హరే ప్రభుజీ. ధన్యవాదాలు. కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. విదుర ఉవాచ. విదుర ఉవాచ విదురుడు ప్రశ్నించెను. విదురుడు ప్రశ్నించెను. భవే భవే శివుని ఎడా శివుని ఎడా శీలవతాం శీలవతాం శీలవంతులలో శీలవంతులలో శ్రేష్ఠే శ్రేష్ఠే
పరమశ్రేష్ఠుడు పరమశ్రేష్ఠుడు దక్షః దక్షః దక్షుడు దక్షుడు దుహితృవత్సలః దుహితృవత్సలః తన పుత్రికల ఎడ తన పుత్రికల అమితానురాగము కలవాడయ్యను వాడయ్యును విద్వేషం విద్వేషం వైరము అకరోత్ చూపెను తస్మాత్ ఎందులకు అనాదృత్య నిరాదరించెను ఆత్మజాం తన కుమార్తె యగు సతీం సతీదేవి శ్రీ కృష్ణ భావము విదురుడు ప్రశ్నించెను తన పుత్రిక ఎడ అమితానురాగము కలిగిన దక్షుడు శీలవంతులలో పరమశ్రేష్ఠుడు అయిన శివుని ఎడ ఎందులకై వైరమును బూనెను ఎందులకై అతడు సతీదేవిని నిరాదరించెను హరే కృష్ణ భాష్యము చతుర్థ స్కందంలోని ఈ 2వ అధ్యాయమున శివుడు మరియు దక్షుని నడుమ విరోధ కారణము వివరించబడినది. సమస్త విశ్వశాంతి కొరకై దక్షుడు ఏర్పాటు కావించిన మహాయజ్ఞము కారణముననే అది సంభవించినది. పరమశివుడు ఎవరి ఎడను ద్వేషము లేనివాడును, సమస్త జీవుల ఎడ సమభావమును కలిగిన వాడును, సమస్త సద్గుణములు కలిగిన వాడును అయిన కారణమున సచ్చరిత్రులలో శ్రేష్ఠునిగా ఇచ్చట వర్ణించబడినాడు. శివుడు అనగా సమస్త మంగళకరుడు అని భావము. నివాసార్థము గృహమునైనను నిర్మించుకొనక వృక్షము కిందనే నివసించుచు సమస్త లౌకిక విషయముల ఎడ సదా విరాగుడైయుండునంతగా పరమశాంతుడును త్యాగిని అయినందున శివునకు ఎవ్వరును శత్రువులు ఉండజాలరు. అతడు సచ్చీలమునకు సిహనము వంటి వాడు అయినచో దక్షుడు తన ప్రియమైన పుత్రికను అట్టి సచ్చీలునకు వసిగినవాడు. సతీదేవి అంటే దక్షు తనయుడు మరియు శివుని భార్య తన దేహమును పరిత్యజించునంతగా ఎందులకై శివుని ఎడ తీవ్ర వైరమును బూనెను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది భాష్యము. సో ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః సదా తదాంతితం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి
నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము శ్రీమద్ భాగవతము 4వ స్కందం అయినటువంటి ఈ గౌణ సృష్టి, అందులో ఈ సృష్టిలో మొదటగా ఉన్నటువంటి స్వయంభువ మనువు యొక్క తనయుల వంశ చరిత్ర అనేటువంటి అధ్యాయాన్ని, అంటే ఆ స్కందంలోని మొదటి అధ్యాయము మను తనయుల వంశ చరిత్ర అనేటువంటిది మనం చూసినటువంటిది. సో ఆ అధ్యాయంలో మైత్రేయుడు అడుగుతాడు, స్వయంభువ మనువు తన భార్య అయినటువంటి శతరూప వలన మరి 3 పుత్రికలను పొంది ఉన్నటువంటిది. ఆకూతి, దేవహూతి, ప్రసూతి అనేవి వారి యొక్క నామాలు అంటూ ఆయన మరి అలాగే ఆయనకి 2 కుమారులు కూడా ఉన్న అయినా ఆయన మరి ఎందుకు తన కుమార్తె పుత్రుణ్ణి తనకు దత్తత ఇవ్వమని అడుగుతాడు అనేటువంటి ద్వారా మొదలైనటువంటి ఆ అధ్యాయంలో మను యొక్క తనయుల వంశ క్రమాన్ని మనం చూసినట్లయితే ఆ క్రమంలో ఒక్కసారి మొత్తం చదివినట్టు మనం చూసినటువంటి ఆ అధ్యాయంలో ఉన్నటువంటి వారి యొక్క చరిత్ర వంశ వృక్షం ఏదైతే ఉందో దాన్ని ఒక చార్ట్ రూపంలో చూసి నెక్స్ట్ సెకండ్ చాప్టర్కి వెళ్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ, మాతాజీ, చార్ట్ కనిపిస్తుందా? కనిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. కానీ అది లెటర్స్ మీకు లేదు, కొంచెం క్లారిటీ లేదు, అంటే నాకు వరకు కనిపించట్లేదు. మిగతా వాళ్ళకి ప్రభు. హరే మిగతా కృష్ణ. వాళ్ళని అడగండి. కనిపిస్తుంది ప్రభు. దగ్గరగా చూస్తే కొంచెం ఓకే. పర్వాలేదు ప్రభు. మనువు తనయుల యొక్క ఆ వంశజుల క్రమం మనం చూస్తే మొదటిగా మనకి మరి బ్రహ్మ ద్వారా సృష్టించబడినటువంటి మానవ జాతి పితగా స్వయంభువ మనువు, ఆయన యొక్క భార్య శతరూప. సో వీరి వలన కలిగినటువంటి సంతానంలో 2 పుత్రులు, ఉత్తానపాదుడు, ప్రియవ్రతుడు, తర్వాత కుమార్తెలు 3, ఆకూతి, దేవహూతి, అలాగే ప్రసూతి అనేటువంటి 3 కుమార్తెలు. మొత్తంగా 5 సంతానంతో స్వయంభువ మనువు ఉన్నటువంటిది. సరే, ఇక్కడ ఈ అధ్యాయము మనువు తనయల వంశ క్రమం చెప్తున్నారు కాబట్టి ఉత్తానపాదుడు, ప్రియవ్రతుడు వీళ్ళని గురించినటువంటిది నెక్స్ట్ వస్తుంది ప్రస్తావన. సో అయితే ఇక్కడ ఒకసారి వారి గురించి కూడా మనం జస్ట్ చూసినట్లయితే పుత్రులలో 2, ఉత్తానపాదుడు, ప్రియవ్రతుడు. ఉత్తానపాదుడికి 2 భార్యలు, సురచి, సునీతి అనేటువంటిది. ఆ సురచి ద్వారా ఉత్తముడు,
అలాగే సునీతి ద్వారా ధ్రువుడు, ఆ తర్వాత ధ్రువుడు యొక్క వంశ చరిత్ర మనకి డీటెయిల్గా ఉంది, ఆ తర్వాత చూద్దాం. సో ఇక ప్రియవ్రతుడు, ఆ వీరి గురించి కూడా ప్రియవ్రతుడు ఆయన యొక్క వంశ క్రమము మనకి పంచమ స్కందం నెక్స్ట్ స్కందంలో వారి గురించినటువంటి వివరణ కూడా ఉన్నటువంటిది. సో కాబట్టి ఈ అంటే స్వయంభువ మనువు శతరూపల యొక్క పుత్ర సంతానము వంశ క్రమము తదుపరి వచ్చేటువంటి స్కందాలలో మనం చూడవచ్చు. సో ఇప్పుడు ముఖ్యంగా ఈ అధ్యాయంలో మనం చూసినటువంటి దాంట్లో ఆ అంటే స్వయంభువ మనువు యొక్క కుమార్తెల గురించి ఆకూతి, దేవహూతి, ప్రసూతి. ఆకూతి మరి ఋషి మహర్షిని వివాహం చేసుకోవడము, తద్వారా యజ్ఞుడు మరి దక్షిణ అనేటువంటి ఇద్దరు. సో వారి ద్వారా మరలా మనకి వారి యొక్క వంశక్రమంలో చూసినట్లయితే తోషుడు, ప్రతోషుడు, సంతోషుడు, భద్రుడు, శాంతి, ఇడస్పతి, ఇద్ముడు, కవి, విభుడు, స్వహునుడు, సుదేవుడు, రోచనుడు అనేటువంటిది ఇది ఆకూతి రుచి మహర్షుల యొక్క క్రమంలో ఉన్నటువంటి సంతానము. వారి గురించి అంటే వివరణగా మామూలుగా చూసినటువంటిది మనం చూసాం. ఆ తర్వాత ఇక మనకి కర్దమ ప్రజాపతి, దేవహూతుల సంతానంగా మనం చూసినట్లయితే వీరికి అంటే స్వయంభువ మనువు యొక్క మరొక కుమార్తె అయినటువంటి దేవహూతిని అతడు కర్దమ మునికి ఇచ్చి వివాహం చేయడము. మరి ఆ కర్దమ ముని మరియు దేవహూతులకు 9 మంది పుత్రికలు వారు పొందినటువంటిది. సో వారే కళ, అనసూయ, శ్రద్ధ, హవిర్భువు, గతి, క్రియ, అరుంధతి, చిత్తి, ఖ్యాతి అనేటువంటివి 9 మంది పుత్రికలు. వీరితో పాటుగా కపిల భగవానుడు స్వయంగా ఇక్కడ భగవానుడే, ఇక్కడ యజ్ఞుడుగా భగవానుడు వచ్చినటువంటిది. తర్వాత ఇక్కడ కపిల భగవానుడు కూడా స్వయంగా భగవానుడు మరి అవతరించి ఈ పరిపూర్ణమైనటువంటి తత్వజ్ఞానాన్ని దేవహూతి పుత్రుడుగా సాంఖ్య తత్వాన్ని బోధించినటువంటి వాడు కపిల భగవానుడు. ఆయన గురించినటువంటిది అంతకు ముందు స్కందంలోనే 3వ స్కందంలోనే పరిపూర్ణంగా ఆయన యొక్క బోధనలు అన్నీ కూడా చూసినటువంటిది. ఇక మరి ఆ కర్దమ ముని అంటే దేవహూతి ముఖ్యంగా మనం ఎందుకంటే స్వయంభువ మనువు తనయల గురించి అని అంటున్నాం కాబట్టి ఆ క్రమంలో వచ్చినట్లయితే దేవహూతి సంతానంలో కళను అంటే ఇక్కడ దేవహూతి కర్దమము వారి యొక్క 9 మంది కుమార్తెలను 9 మంది అయినటువంటి నవబ్రహ్మలుగా చెప్పబడేటువంటి మహర్షులకు ఇచ్చి వివాహం చేసినటువంటి ఇది. సో ఇక ఆ క్రమంలోనే కళ మరీచిని వివాహం అంటే మరీచికి ఇచ్చి కళను వివాహం చేయడము, తద్వారా అక్కడ కశ్యపుడు, పూర్ణిమానుడు అనేటువంటి వారు వీరికి ఆ కశ్యపుని వంశజుల గురించి తదుపరి ఇంతకుముందు కూడా మాతాజీ అడిగినటువంటిది ఇది మనకి 6వ స్కందంలో వస్తుంది. వారి యొక్క కశ్యపుడు యొక్క వంశ క్రమము అనేటువంటిది డీటెయిల్డ్గా మనకి అక్కడ ఉన్నటువంటిది. ఇక పూర్ణిమానుడి నుండి విరజుడు, విశ్వడు, దేవకుల్య అనేటువంటి ముగ్గురు. ఇక దేవహూతి యొక్క మరొక కుమార్తె అయినటువంటి అనసూయ, వీరు ఈమెను అత్రి మహర్షికి ఇచ్చి వివాహం చేయడము. మరి అనసూయ అత్రి దంపతులకు సోముడు, దత్తాత్రేయుడు, దుర్వాసుడు అనేటువంటి వారు సంతానము. మరి వీరు ముగ్గురు కూడా త్రిమూర్తుల యొక్క గుణ అవతారాలుగా ఉన్నటువంటి త్రిమూర్తుల యొక్క అంశాలుగా వీరిని చెప్పేటువంటిది. తర్వాత శ్రద్ధ, దేవహూతి మరొక కుమార్తె అయినటువంటి శ్రద్ధని అంగీరుడికి ఇచ్చి వివాహం చేయడము. ఆయనకు పుత్రికలు పుత్రులు
ఉన్నటువంటిది. ఆ పుత్రికలు సినీవాలి, కుహు, రాక, అనుమతి. పుత్రులు ఉతద్యుడు, బృహస్పతి. మరి బృహస్పతి గురించి మనకి తెలిసినటువంటిది కదా. సో వీరు శ్రద్ధ మరి అంగీరుడు యొక్క పుత్రులు. అలాగే మరొక కుమార్తె అయినటువంటి హవిర్భువు, ఇవి కూడా మనం చూసాము. ఈమెను పులస్త్యుడు వివాహం చేసుకోవడము. పులస్త్యుడు ద్వారా అంటే హవిర్భు మరియు పులస్తులకు అగస్త్యుడు, విశ్రవసుడు అనేటి వారు. ఇక అగస్త్యుడు వాటి గురించినటువంటిది అవన్నీ కూడా చూసినటువంటిది. ఆ విశ్రవసుడుకి మరలా ఇద్దరు భార్యలు, ఇడవిడ, కేశిని అని. అందులో ఆ ఇడవిడకు కుబేరుడును, అలాగే మరి విశ్రవసుడికి అంటే కేశిని ద్వారా రావణుడు, కుంభకర్ణుడు, విభీషణుడు అనేటువంటి ముగ్గురు సంతానము వచ్చినటువంటిది మనము చూసినటువంటిది. ఇక మరొక కుమార్తె అయినటువంటి గతి, ఇక్కడ దేవహూతి కుమార్తెల గురించి మనం మాట్లాడుతాం. గతిని పులహుడికి ఇచ్చి వివాహము. సో పులహుడు ద్వారా కర్మశ్రేష్ఠుడు, మరీయానుడు, సహిష్ణువు అనేటువంటిది. అలాగే ఆ దేవహూతి యొక్క మరొక కుమార్తె అయినటువంటి క్రియా క్రతువుకి ఇచ్చి వివాహం చేయడము. మరి వారు ద్వారా 60,000 మంది వాలక్యులు అనేటువంటి వారు వాలక్యులు రావడము. సో వారందరూ కూడా బ్రహ్మచారులుగా ఉన్నటువంటి విషయాన్ని అదంతా మనం చూసినటువంటిది. ఇక మరొక కుమార్తె అయినటువంటి అరుంధతి. అరుంధతిని వశిష్ఠుడికి ఇచ్చి వివాహం చేయడము. మరి వీరి ద్వారా చిత్రకేతువు, సురుచి, విరజుడు, మిత్రుడు, ఉల్భనుడు, వసుబృధ్యానుడు, ద్యుమానుడు అనేటువంటి వారు అరుంధతి మరియు వశిష్ఠుల యొక్క సంతానంగా ఉన్నటువంటి వారు. ఇక చిత్తి అనేటువంటి మరొక కుమార్తెను అంగీరుడికి ఇచ్చి చేయడము. అశ్వశిరుడు అనేటువంటి వాడు. ఈ అశ్వశిరుడు గురించి మరలా మనకి డీటెయిల్గా తదుపరి స్కందాలలో మనం చూడబోయేటువంటిది ఉన్నది. ఇక ఖ్యాతి భృగు మహర్షికి ఇచ్చి వివాహం చేయడము. మరి భృగు మహర్షి మరియు ఖ్యాతులకు ముగ్గురు సంతానము. అందులో దాత, విధాత. మరి దాత అయతి ద్వారా మృకుండు, తద్వారా మార్కండేయుడు, అది కూడా ముందు ముందు మనకి డీటెయిల్గా ఉన్నటువంటివి. విధాత నియతిని, ప్రాణుడు, వేదాశిరుడు, శుక్రాచార్యులు మరి సురగురువుగా ఉన్నటువంటి ఆయన, వారి యొక్క క్రమం కూడా మనం చూడబోయేటువంటి వాటిలలో వస్తూ ఉంటుంది. ఇది స్వయంభువ మనువు యొక్క రెండవ కుమార్తెగా చెప్పబడి అంటే క్రమంలో మనం చూసినటువంటిది. ఆకూతి, దేవహూతి ఉన్నటువంటి. దేవహూతికి 9 మంది కుమార్తెలు. ఆ 9 మంది కుమార్తెల నుండి ఎలా విశ్వ క్రమంలో ప్రజల సృష్టి అంటే ఏ విధంగా వంశ క్రమము వచ్చినటువంటిది అనేది తెలియజేసినటువంటిది. ఇక్కడ స్త్రీ అనేటువంటిది ఆ విష్ణు భగవాన్ యొక్క భక్తురాలుగా ఉన్నటువంటి స్త్రీ. ఇక స్వయంభువ మనువు ఒక కుమార్తె మూడవడిగా చెప్పుకునేటువంటి ప్రసూతిని అతడు దక్షుడికి ఇచ్చి వివాహం చేయడము. మరి దక్షుడు మరియు ప్రసూతుల ద్వారా వారికి మొత్తము ఇక్కడ శ్రద్ధ, మైత్రి, దయ, శాంతి, తుష్టి, పుష్టి, క్రియ, ఉన్నతి, బుద్ధి, మేధ, తితిక్ష, హ్రీ, మూర్తి, స్వాహ, స్వధ, అలాగే సతీదేవి అనేటువంటి వీరి యొక్క కుమార్తెలు ప్రసూతి, దక్షులు.
సో వీరిలో మనకి ఈ 13 కదా. సో 13ని ధర్ముడికి ఇవ్వడము, ధర్ముడి ద్వారా వివిధ రకాలైనటువంటి వీరు ఉద్భవించినటువంటి శుభము, ప్రసాదము, అభయము, సుఖము, ముదము, ఆ, స్మయము, యోగము, దర్పం, అర్ధము, స్మృతి, క్షేమము, ప్రశ్రయము, నరనారాయణులు. అందులో వీరు మళ్ళీ భగవంతుడు, నరుడు, నారాయణుల యొక్క కవలులుగా వచ్చినటువంటి వీరు మూర్తి ద్వారా ఉన్నటువంటి సంతానం వీరు చూసాం ఈ క్రమం. అలాగే ఇక 14వ అంటే ప్రసూతి దక్షుడు యొక్క 16 మంది వీరిలో 14వ స్వాహ అగ్ని అని. స్వాహ అగ్నిల ద్వారా పావకుడు, పావమానుడు, శుచి అనేటువంటి ముగ్గురు. ఈ ముగ్గురు నుండి మరలా 45 మంది అగ్నిదేవతలు, మొత్తంగా 49 మంది అగ్నిదేవతలుగా ఉన్నటువంటి వారిని ఆహుతులు తీసుకునేటువంటి వాళ్ళుగా మనకి ఉన్నటువంటిది. ఇక 14 మంది పోయిన తర్వాత మిగిలిన ఇద్దరిలో ఒకరినేమో స్వధ అనేటువంటి వారిని పితృదేవతలకు ఇవ్వడము. ఆ పితృదేవతల గురించి మనము పూర్వపు శ్లోకాలలో చూసినటువంటివి. వారి ద్వారా ఇక్కడ వయున, ధారణి అనేటువంటి విధానం. ఇక దక్షుడు మరి సంతానంలో చివరి అంగా చెప్పబడేటువంటి సతీదేవిని అతడు శివుడికి ఇచ్చి వివాహం చేసినటువంటి క్రమము. ఆవిడకు వంశం గురించి ఫర్దర్గా లేకుండా ఉండడము, సంతానం లేదు. మరి దానికి కారణం ఏంటి అనేది కూడా ఆయన చెప్పినటువంటిది. ఆమె అంటే యవ్వనం చిన్నతనంలోనే, అంటే యవ్వనంగా ఉన్నటువంటి ఇంకా ప్రౌఢదశ చేరుకున్న ముందే ఆమెకు అంటే ఆ దక్షుడు ఇచ్చినటువంటి దేహాన్ని త్యజించినటువంటి క్రమము. అందువలనే సంతానం లేదు అనేటువంటి విషయాన్ని మైత్రేయుడు ద్వారా విన్నటువంటిది విదురుడు. ఆ విధంగా వంశ క్రమాన్ని వింటూ హరే కృష్ణ క్రమంలో విదురుడు మరలా మైత్రేయుడిని అడుగుతాడు. చివరగా విదురుడు విదురుడు విన్నటువంటి అంశాలను అనుసరించి ఆయన మైత్రేయ మునిని అడగడం జరుగుతుంది. ఎందుకంటే ఆయన చివరి శ్లోకాల్లో మనం నిన్న చూసినటువంటి శ్లోకాలలో చెప్తారు లాస్ట్లో. మరి దక్షుని 16వ కుమార్తె అయినటువంటి సతీదేవి శివుని భార్య, భర్త సేవయందే సదా ఆమె ఎంతో శ్రద్ధతో ఉండేటువంటి ఆవిడ సంతానవతి కాలేదు అని చెప్పి, దీనికి కారణం ఎందుకు సంతానవతి కాలేదు అంటే సతీదేవి తండ్రి అయినటువంటి దక్షుడు ఆమె భర్త అయినటువంటి దోషరహితుడైనటువంటి శివుడిని ఎల్లప్పుడూ నిందించేటువంటి వాడు. ఆ కారణంగా తన భర్తను నిందిస్తున్నటువంటి కారణంగా తండ్రి పైన కోపంతో తండ్రి ఇచ్చినటువంటి ఆ దేహాన్ని యోగశక్తి ద్వారా తన దేహాన్ని ఆమె త్యజించి వేసినది. కనుకనే వారి యొక్క వంశ వృద్ధి లేదు. అంటే దక్ష ప్రజాపతి ప్రసూతిల ద్వారా వచ్చినటువంటి సంతానంలో 16వ ఆమె అయినటువంటి సతీదేవికి ఫర్దర్గా సంతానం లేదు. ఆమెతోనే అక్కడ ఆగిపోయింది. కారణం ఏంటంటే ఆమె యవనవతిగా ఉన్నటువంటి యవన ప్రాయముననే తన దేహాన్ని త్యజించినటువంటి ఆవిడ అని చెప్పాడు. అదంతా విన్న తర్వాత మరి ఇక విదురుడు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు మనం ఈ శ్లోకంలో ప్రశ్న చూస్తూ ఉన్నాం. ఇక్కడ నెక్స్ట్ ఈ 2వ అధ్యాయమైనటువంటి దక్షుడు పరమశివుని శపించుట అనేటువంటిది అధ్యాయం యొక్క పేరు. ముఖ్యంగా ఈ అధ్యాయంలో శివుడు మరియు దక్షుని నడుమ విరోధ కారణము వివరించబడింది. ఎందుకంటే విదురుడు అడిగిన కారణంగా ఆ మైత్రేయ ముని అంతకుముందు సూత గోస్వాముల ద్వారా, అంతకుముందు సుఖదేవ గోస్వాములు చెప్పినటువంటి ఈ క్రమంలోనే ఉన్నటువంటి దానిని మరి ఇక్కడ మైత్రేయ ముని
వివరిస్తూ ఉన్నటువంటి విషయాలను మనము చూసేటువంటివి. సో ముఖ్యంగా ఈ 2వ అధ్యాయము శ్రీల ప్రభుపాదులు వారు భాష్యంలో ముందుగా హెడ్డింగ్లోనే మొదటగానే ఫస్ట్ లైన్లోనే చెప్తున్నారు. ఈ 4వ స్కందమైనటువంటి గౌణ సృష్టిలో 2వ అధ్యాయము శివుడు మరియు దక్షుని నడుమ విరోధము కలగడానికి కారణము వివరించబడినది అంటూ ఈ అధ్యాయం యొక్క సారమని చెప్తున్నారు. సో ఈ అధ్యాయంలోని మొదటి శ్లోకమైనటువంటి ఆ శ్లోకము ఈ విధంగా ఉన్నటువంటిది. విదుర ఉవాచ భవే శీలవతాం శ్రేష్ఠే దక్షో దుహితృవత్సలః విద్వేషమకరోత్ కస్మాద్ అనాదృత్యాత్మజాం సతీం. విదుర ఉవాచ అంటే ఇక్కడ విదురుడు ఆ మైత్రేయ మునిని ప్రశ్నిస్తూ ఉన్నాడు. భవే శీలవతాం శ్రేష్ఠే, మరి శీలవంతులలో పరమశ్రేష్ఠుడైనటువంటి శివుడు, ఇక్కడ భవే అంటే శివుడు, శివుని ఎడ శీలవతాం శీలవంతులలో అంటే సత్శీలవంతులు మంచి ప్రవర్తన కలిగినటువంటి వారిలో పరమశ్రేష్ఠుడైనటువంటి శివుని ఎడ దక్షో దుహితృవత్సలః, మరి దక్షుడు తన యొక్క కుమార్తెల ఎడ అమితమైనటువంటి అనురాగం కలవాడు కదా. అటువంటి వాడు మరి శీలవంతులలో పరమశ్రేష్ఠుడైనటువంటి ఆ శివుడి ఎడ విద్వేషమకరోత్ కస్మాత్ ఎందులకు మరి వైరమును చూపెను. శివుడి ఎడ ఎందుకు ఆ విధమైనటువంటి వైరాన్ని అతడు చూపాడు. మరి అదేవిధంగా అనాదృత్యాత్మజాం సతీం, అనాద్య నిరాదరణ ఎవరి ఎడ ఆత్మజాం తన కుమార్తె కదా సతీదేవి, తన కుమార్తె అయినటువంటి సతీదేవి ఎడ ఎందుకు ఆయన నిరాదరణను చూపాడు, ఎందుకు ఆమెను ప్రతిసారి ఆమె ఎదుట తన భర్తను నిందించడం జరిగినది. ఈ విషయాలు తెలుసుకోగోరినటువంటి వాడైనటువంటి జిజ్ఞాసువుడైనటువంటి విదురుడు, మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నప్పుడు అర్జునుడు జిజ్ఞాసువుడై వివిధ అంశాలను మన కోసం, మానవాళి కోసం, సాధారణమైనటువంటి మానవులకు అవగతమయ్యే విధంగా భగవంతుడి ద్వారా చెప్పించడానికి ఆయన ఆ విధంగా అడిగాడు. ఇక్కడ కూడా విదురుడు కూడా మరి మందమతులైనటువంటి మనలాంటి వాళ్ళని తెలుసుకోవడానికి, ఆ భాగవతంలో భగవంతుని యొక్క లీలలను తెలుసుకోవడానికి ఆయన ఆ విధంగా అడుగుతూ విదురుడు ప్రశ్నిస్తూ ఉన్నాడు. ఎందుచేత తన పుత్రిక ఎడ అమితమైనటువంటి అనురాగాన్ని కలిగి ఉన్నప్పటికీ కూడా దక్షుడు శీలవంతులలో పరమశ్రేష్ఠుడైనటువంటి శివుని ఎడ ఎందుకు వైరమును కనబరుస్తూ ఉన్నాడు, వైరంతో ఉన్నాడు, ఎందులకై శివుని యొక్క భార్యగా ఇవ్వబడినటువంటి సతీదేవిని నిరాదరించాడు అనేటువంటిది విదురుడు యొక్క సందేహం. అదే ప్రశ్న రూపంలో ఆయన అడిగినటువంటిది. సో దానికి ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉన్నటువంటి ఈ భాష్యంలో ముఖ్యంగా ఆయన చెప్తున్నటువంటిది, సమస్త విశ్వశాంతికై దక్షుడు ఏర్పాటు కావించిన మహాయజ్ఞ కారణముననే అది సంభవించినది. సో అది ఎలా సంభవించింది అనేటువంటి విషయాన్ని ఎందుకు అనే విదురుడు అడిగినప్పుడు, ఎందుకు అనే దానికి ముందుగా ఎక్కడ సంభవించింది అనేటువంటిది ఆయన చెప్తూ ఉన్నాడు. మరి దక్షుడు ప్రజాపతులలో ఒకడైనటువంటి వాడు. దక్ష యజ్ఞంగా మనకి చాలా ప్రసిద్ధి చెందినటువంటి విషయాన్ని చాలా వరకు తెలిసినటువంటిది. సో మరి ఆ ప్రజాపతులలో ఒకడైనటువంటి దక్షుడు సమస్త విశ్వశాంతి కొరకై
మరి ఆయన మహాయజ్ఞాన్ని ఏర్పాటు కావించాడు. ఆ మహాయజ్ఞ ఏర్పాటులోనే ఆ మహాయజ్ఞమే మరి ఈ అవమానపరిచినటువంటి ఆ సతీదేవి తన దేహాన్ని త్యజించడానికి కూడా కారణము ఉం, అక్కడనే సంభవించినది అంటూ ఇక్కడ ఆ వివరణ ఇక్కడ శ్రీల ప్రభుపాదుల వారు జరిగినటువంటి విషయాల్లో మనకు చెప్తూ ఉన్నటువంటిది. మరి అంతేకాకుండా ఇక్కడ ఆయన పరమశివుని గురించి కూడా ఆయన యొక్క స్వభావాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటిది. మరి ఆ భగవంతుని యొక్క ఆ, గుణ అవతారాలలో ఒకరైనటువంటి పరమశివుడు ఎవరి ఎడను ద్వేషము లేనటువంటి వాడు, సమస్త జీవుల ఎడ సమభావమును కలిగిన వాడు, సమస్త సద్గుణాలను కలిగిన వాడును అయిన కారణమున అతడు సచ్చరిత్రులలో శ్రేష్ఠునిగానే ఇచ్చట వర్ణించబడినాడు. మరి ఇక్కడ మరి విదురుడు ఎందుకు ఆ విధంగా భవే శీలవతాం శ్రేష్ఠే అని శివుణ్ణి సంబోధించాడు కదా. మరి ఆ విధంగా సంబోధించడానికి గల కారణాన్ని శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నారు. ఎందుకంటే ఆ శివుడు అంటే ఆ భగవంతుని యొక్క అంశరూపాల విస్తరణమైనటువంటి గుణావతారమైనటువంటి శివుడు. ఎందుకంటే త్రిగుణాలకు ప్రతినిధులుగా బ్రహ్మ విష్ణు మహేశ్వరులు అంతకుముందు మనం చూసినటువంటిది అత్రి వారి గురించి కీర్తించినటువంటి విషయాన్ని గురించి కూడా చూసాం. సో మరి అలా ఆయన ఎవరిని ద్వేషించడు కదా, అన్ని జీవుల ఎడ సమభావంతోనే ఉంటాడు. మరి సమస్తమైనటువంటి సద్గుణాలు కలిగినటువంటి జీవ వ్యవస్థలలో కంటే ఉత్తమమైనటువంటి ఆ, వాడు కదా. ఈశ్వర తత్వానికి జీవతత్వానికి నడుమగా ఉండేటువంటి వాడు. మిగిలిన ఈ జీవతత్వాలు బ్రహ్మ కంటే కూడా ఉన్నతమైనటువంటి లక్షణాలను కలిగి ఉన్నటువంటి వాడే కదా. మరి అటువంటి సమస్త సద్గుణాలు కలిగినటువంటి వాడు కావడం వలనే ఇక్కడ విదురుడు పరమశివుడిని సచ్చరిత్రులలో అంటే శీలవంతులలో శ్రేష్ఠునిగా వర్ణించినాడు అంటూ చెప్తున్నాడు. అలాగే శివుడు అనగా సమస్త, శివం అంటే మంగళకరము అని చెప్తారు శివ. సో కాబట్టి శివుడు సమస్త మంగళకరుడని భావము. అలాగే మరి అటువంటి ఆ మంగళకరుడు సచ్చరిత్రులలో శ్రేష్ఠుడు అయినటువంటి వాడు నివాసార్థము అంటే తాను ఉండడానికి ఒక గృహాన్ని కూడా ఏర్పాటు చేసుకోకుండానే మరి వృక్షం కిందనే నివసిస్తూ సమస్త లౌకిక విషయాల ఎడ సదా విరాగుడై ఆ, ఇండునంతగా పరమశాంతుడే అతడు. అంటే సాధారణంగా చూస్తాం ఈ భౌతిక జగత్తులోకి వచ్చి మనది కాని దానికోసమే మనం వెంపర్లాడుతూ భౌతిక ప్రకృతిపై ఆధిపత్యం చలాయించాలి అనేటువంటి భావనతో ఈ భౌతిక భావనలతో ఉండేటువంటి విధం. మరి అటువంటి వాటికి భిన్నంగా విరాగుడైనటువంటి వాడు తాను మరి ఉండడానికి ఒక నివాసాన్ని కూడా ఏర్పాటు చేసుకున్నటువంటి వాడు కదా. అటువంటి వాడు నివాసాన్ని ఏర్పాటు చేసుకున్నటువంటి వాడు అలాగే ఆ, సుందరంగా కనిపించాలి అని చెప్పేసి లేదా అలంకార ప్రియుడు కూడా కాదు. వస్త్రాలే సరిగా ధరించినటువంటి కొన్నిసార్లు మామూలుగా చర్మంతో ఉంటాడు, లేకపోతే కొన్నిసార్లు అసలు అవి కూడా వదిలేస్తుంటారని చెప్తుంటారు. సో అంటే ఆ విధంగా ఉండేటువంటి మరి విరాగుడైనటువంటి ఆ పరమశాంతుడు త్యాగి అయినందున శివుడికి ఎవరు శత్రువులు ఉండరు. అలాంటి అప్పుడు ప్రజాపతి అయినటువంటి మరి దక్షుడు ఎందుకు ఆయనని విరోధిగా చూశాడు? ఎవరు కూడా శత్రువులు ఉండజారలు కదా. అలాంటప్పుడు ఆయన ఆ సచ్చీలానికి సచ్చరిత్రులకు ఆయన ఒక చిహ్నం వంటి వాడు, సింబల్గా ఉండేటువంటి వాడు, మార్గదర్శకుడుగా ఉన్నటువంటి వాడు కదా. అటువంటి శత్రువులు ఎవరు కూడా ఉండలేనటువంటి వాడికి మరి శివునికి ఆ దక్షుడికి ఎందుకు వైరం ఏర్పడినది?
అనేటువంటి ఆ ఎందుకు అలా అడిగాడు విదురుడు అనేటువంటి దాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు వివరిస్తున్నారు. ఎందుకంటే శివుడు ఆ విధంగా ఎవరు కూడా శత్రువులు లేనటువంటి వాడుగా ఉంటాడు. కారణం ఏంటంటే విరాగుడై ఉన్నాడు, పరమశాంతుడు, త్యాగి, కనుక ఆయనకి ఎవరు శత్రువులు ఉండరు. అలాంటప్పుడు దక్షుడు ఎలా వైరం ఏర్పడింది అనేటువంటిది ఆ విదురుడి యొక్క ఉద్దేశం అని చెప్తున్నారు ఇక్కడ. అలాగే అతడు మరి సచ్చరిత్రులలోనే సింబాలిక్గా ఉన్నటువంటి వాడు. మరి అటువంటి అప్పుడు దక్షుడు సతీదేవి అంటే ఆ శివునికి భారీగా అయినటువంటి ఆ దక్షుడి యొక్క ప్రియమైనటువంటి పుత్రిక ఎందుకు తన దేహమును పరిత్యజించే విధంగా మరి దక్షుడు శివుని ఎడ తీవ్ర వైరాన్ని బూనాడు అనేటువంటిది ఇక్కడ చెప్తున్నటువంటిది. ఎందుకంటే ఇంకా మనకి శివుడు గురించి చెప్పేటువంటి వాటిలలో ఇక్కడ ఎందుకంటే సాధారణంగా మనం త్రిగుణాలలో సత్వ రజో తమో గుణాలుగా ఉన్నటువంటి వాటిలలో ఆ సత్వగుణము మరి సాధారణంగా దైవీ గుణాలు కలిగిన వారుగా చెప్తూ ఉంటుంటారు. సో మరి సత్వగుణానికి అధిపతిగా విష్ణువు, అలాగే రజోగుణములో ఉన్నవారు అంటే ఈ భౌతిక జగత్తుపై ఆధిపత్యం చెలాయించాలి అనేటువంటి భావనతో ఉండేటువంటి వాళ్ళు. ఇక ఆ తర్వాత తమో గుణంలో ఉండేటువంటి ఆ గుణానికి అధిపతిగా శివుడు ఉండేటువంటిది. అటువంటి ఆయన మరి ఆ శివుడు మందబుద్ధులైనటువంటి తమోగుణ స్వభావంలో ఉండేటువంటి వారైనటువంటి మందబుద్ధులు దానవులకే ఆయన జ్ఞానవంతులైనటువంటి వైష్ణవులకు సహితం అందరికీ కూడా, ఎందుకంటే ఎలాగూ ఈ వీరినే ఉద్ధరించడానికి ఆయన ప్రయత్నం చేస్తున్నాడంటే మరి రజో తమో గుణ అంటే సత్వ గుణంలో ఉన్న వారికి కూడా గురువే కదా. సో మరి అటువంటి అందుకే శివుడిని గురించి మనకి శాస్త్రాల్లో చెప్పబడినటువంటి వైష్ణవానాం యథాశంభు అని చెప్పబడుతూ ఉంటుంది. అంటే వైష్ణవులలో శివుడు పరమశ్రేష్ఠుడు అని దాని యొక్క అర్థం. అది కాకుండా ఆయన మరి మందబుద్ధులైనటువంటి ఎంతో దుర్మార్గమైనటువంటి పనులు చేసేటువంటి వాళ్ళు కూడా దానవులు ఆయనను ఆరాధ్య దైవంగా కలిగి ఉన్నటువంటి వాడు. మనకి అందుకే శివుణ్ణి ఎక్కువగా ఆ రజోగుణ స్వభావాలు కలిగినటువంటి వాళ్ళు తమోగుణం ఎవరు కూడా ద్వేషించరు. ఇంకా విష్ణువునైనా కొంతమంది రాక్షసులు ద్వేషించేటువంటి వాళ్ళు, అంటే అసుర భావం, ఆ భావం భగవంతుడిని ద్వేషిస్తున్నారు కనుకనే వాళ్ళు అసురులుగా అభక్తులుగా చెప్పబడేది. అటువంటి వాళ్ళను కూడా ఉద్ధరించడానికి ఈయన ప్రయత్నం చేసేటువంటి వాడు. సో కనుకనే మరి వైష్ణవుడు అంటే మందమతులను పతిత జీవులను ఉద్ధరించడానికి ఉండేవాడు కనుక అటువంటి వాళ్ళను కూడా ఉద్ధరిస్తూ ఉన్నటువంటి వాడు కనుకనే అతడు పరమశ్రేష్ఠుడైనటువంటి వాడు అని చెప్పబడుతుంది. మరి అటువంటి శత్రువులను కూడా ద్వేషించినటువంటి వాడు కదా. మరి అటువంటి ఆ శివుడిని ఎందుకు ఆయన ఇతర కుమార్తెల వరలోగా ఆ శివుడు భార్య అయినటువంటి ఆ సతిని ఎందుకు ఆయన తన పుత్రిక సతిని దక్షుడు ఎందుకు ఆమెను అవమానపరిచాడు? సో ఆ విధంగా అవమానపరిచినటువంటి కారణంగానే ఆ పరమసాధ్వి అయినటువంటి సతీదేవి తన దేహంను పరిత్యజించినది. సో ఆ విధంగా పరిత్యజించే విధంగా విరోధము ఎందుకు ఏర్పడినది అనేది ఆ విదురుడు యొక్క ఆలోచన. సో ఆ విధంగా విదురుడు అడిగినటువంటి ప్రశ్న. సో ఇంకా శివుడిని గురించి తెలుపుతూనే ఆయన విదురుడు మరికొన్ని ప్రశ్నలు అడిగేటువంటిది ఉన్నది. అది నెక్స్ట్ క్లాస్లో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీ